नमस्ते भाइयों और बहनों, बहुत दिनों के बाद। नहीं, अल्ट्रा प्रीमियम, ये मेरा एक सेकंड हैंड फ़ोन है। आई थिंक बहुत ही अच्छा कैमरा है, बहुत ही अच्छा कैमरा है। मैं इसलिए बोल रहा हूँ क्योंकि मेरे पुराने वाले इस मोबाइल से तो अच्छा ही है। ठीक है, और अभी चलो 8:30 तो बज गए हैं। लगता है अभी सारे के सारे कॉल आना शुरू हो जाएंगे मेरा। चलो, तो काम पे अब तक क्यों नहीं आया, का चल जाने का वक्त हो गया है। तो अभी के लिए मैं सिर्फ 10 मिनट का वीडियो बना के आप लोगों के लिए छोड़ दूँगा। मुझे पता है कोई देखेगा नहीं, बट भी मज़ा आता है ऐसा वीडियो बनाने में। ठीक है, तो मेरी अब तक का प्रोग्रेस क्या क्या हुआ है। मैं अब तक ज़्यादा कुछ प्रोग्रेस नहीं कर पाया हूँ। शायद मैं अपना प्रोग्रेस का ट्रैक नहीं रखता हूँ, इसीलिए मतलब मेरे को ट्रैक रखना एक बहुत बड़ी सिरदर्दी हो गई है अब तक मेरे को भाई। सारे के सारे चीज़ों का मतलब मैं अब दिनचर्या के शुरू स्टार्ट से आखिर तक मैंने क्या क्या किया है उन लोगों को ट्रैक करना मेरा मजदूरी है। ठीक है, उसे करना ही पड़ेगा, वरना ऐसा नहीं किया तो भाई मैं कभी भी ज़िंदगी में टॉप 1% में नहीं आ पाऊँगा। आज 5th नंबर डे का मतलब आज 5 नंबर डे चल रहा है, इसलिए मैंने वो अपना वहाँ पे 5 नंबर डे कट दिया है। ओके, तो अच्छा, मैं कुछ स्टोरीज बताने की कोशिश करूँगा इस वीडियो में। यही मेरे इम्पोर्टेंट टॉपिक्स हैं। तो रुको, मैं कुछ अपने जीवन से कुछ स्टोरी लेके आता हूँ। जैसा कि मैं क्या ही बोलूँ। हाँ, जब मैं আমি এখন বাংলাতেই বলি, বাংলাতে প্র্যাকটিস করি, তখন তো আমি হিন্দিতে বলতে পারবো ভালো করে। আমি যখন রামকৃষ্ণ মিশনে ভর্তি হবো তার আগে ভেবেছিলাম যে রামকৃষ্ণ মিশনে কী হবে, সব কলকাতার সব ছেলেরা থাকবে, চোর ছ্যাচোর, কে কী করবে, একটু সাবধানে থাকতে হবে, সাবধানে যাব। তারপর সেখানে গিয়ে দেখছি না, সম্পূর্ণ আলাদাই ব্যাপার। যখন আমি একটা বন্ধু বলবো না ঠিক, মানে একটু অনেক বড়, আই থিঙ্ক অনেক বড়, 25 ইয়ার্স একটা দাদা, আমার 18 বছর মাত্র বয়স, আমার তার সাথে আলাপ হয়। সে খুবই ফ্র্যাঙ্কলি, এবং সে একটা সাউন্ড ইঞ্জিনিয়ার। আই থিঙ্ক সে অনেক বড় বড় লোকেদের সাথে কাজও করে নিয়েছে, আর সে খুবই ভালো মানুষের লোক। তো তার সাথে কথা বললাম, এবং আরও আমার ক্লাসে অনেক বন্ধুও হলো। তো তাদের সাথে কথা বলে দেখলাম না, পুরো সব কিছুই আলাদা। আমি যেটা ভেবে গেছিলাম সেটা ওখানে হচ্ছেই না, সব চেঞ্জ। আই এম তো অবাক টোটালি, কী হলো রে বাবা। তারপরে এই শুরু হতে হতে রয়ে গেল। ঠিক আছে, এই আজকে একটা নতুন ফোন নিয়েছি, রেডমি 664। এটা ভালো লাগলো আমার, কারণ স্পেসিফিকেশান আর যে জিনিসগুলো আছে সেগুলো, ভাই আমি এই ফোনটা কততে নিয়েছি তোমার কি মনে হতে পারে? এটার দাম তোমার অনলাইনে 15,000 টাকা, অনলাইনে দাম 15,000 টাকা। তো এটা আমি নিয়েছি 3,500 টাকায়। তবে 1.5 বছর পুরানো, সেটা নিয়ে হচ্ছে না, অনেক ক্ষয়ক্ষতিও হয়েছে এর উপর দিয়ে। তবে এখন এই আমার হাতে এসছে, জানি না কতদিন বাঁচবে। তো চলো দেখা যাক কতদিন বাঁচে। আর কি জানো, ঠিক আছে, আজ এই পর্যন্ত থাকা, সন্ধ্যাবেলা ভিডিও করবো।